尤特今朝最近香港吹到劲大浪啊！进击的尤特杀到，继续喺 Times Square 同扎古对峙嘅高达会唔会 hold 唔住呢？加翻个防护网，用飞机索胶固，咁咪好似佢哋咁打风都打唔甩啦！不过着裙嘅女士小心啲啦。天文台琴日朝四点挂三号波，越夜就越横风横雨。不过总有人本住大无畏精神走去捕风嘅。尤特属强台风级别，风速每小时175公里。天文台就喺今日凌晨点零钟改挂八号。强台风尤特咧会喺听朝早系最接近波嘅，会喺香港西南咧300公里内系掠过。查实天文台琴日晏昼已经话有机会改挂八号噶啦。网上就疯传呢张话系嚟自高登嘅天文台内部文件，写住10:30至1:30转波机会超过50%。都有人传九巴收到消息，话琴晚挂八号，今朝6:00会挂九号波。九巴话系留噶，已经报咗警噶啦。唔理佢哋坚定留，睇翻交通最实际啦。部分渡轮服务，包括香港往来澳门嘅喷射船，可能受影响停航噶。国泰同港龙就提提你，出发前 check 清楚，航班可能受影响噶。至于听日开波嘅美食展，有1500个展商，仲有星级名厨喺尊贵美食区示范煮食。贸发局就宣布有呢啲安排，想食餐饱嘅都要留意一下啦。蛋拜拜，送大班冰皮月饼啱晒。